అస్సలాము అలైకుం. చూడండి, టాటర్ టైర్ అయితే పగిలిపోయింది. ఈ లారీ వాళ్ళకి టాటర్ వాళ్ళకి టైర్ పగిలిందండి. తిప్పలే ఇంకా టైర్ అయితే సేల్ చేసాం. దీనికైతే ఎయిర్ జాగి పెట్టి ఇంకా లేపేసి టైర్ మార్చడమే లేటు. ఈ టాటర్ వాళ్ళకి నేను కోరుకునేది ఏంటంటే, వీటికి డబుల్ డిస్కులు ఉంటాయి. ఆ డబుల్ డిస్కులు మానేయండి, ఈ రింగ్ డిస్కులు వేసుకోండి. పని అయితే 5 నిమిషాల్లో అయిపోద్ది. చాలామంది వస్తుంటారు, ఏం బోల్డ్ తిరిగిపోతుంది కింద. ఆ బోల్డ్ వెల్డింగ్ పెట్టించుకోవాలి, మరి రావాలి, చాలా టైం వేస్ట్ అయిపోద్ది. ఈ టైర్ అయితే ఊడదీసి బిగిచ్చేసాను. షార్ట్కట్లో పెడుతున్న వీడియో. ఈ వీడియో నచ్చినట్లయితే మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మర్చిపోవద్దు. నెక్స్ట్ వీడియో